हाय फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल जनरल साइंस वीकेंड टॉप 100 बिट्स। ना चैनल కొత్తగా చూసిన వారు ఉంటే నా ఛానల్ సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ క్లిక్ చేయడం ద్వారా మరిన్ని వీడియోస్ పొందగలరు। అలాగే ఈ వీడియో చూసిన ప్రతి ఒక్కరూ ఈ వీడియోను లైక్ మరియు షేర్ చేయగలరు। కింద డిస్క్రిప్షన్ లో మా కొత్త ఛానల్ లింక్ ఉంది, దానిని సబ్స్క్రైబ్ చేయడం ద్వారా మరిన్ని వీడియోస్ పొందగలరు। ఫస్ట్ క్వశ్చన్, వెల్లుల్లి ఉల్లిపాయలు పాలు లాంటి తెలుపు రంగు ఆహారంలో ట్యూమర్ల నుండి కాపాడే డాష్ ఉంటాయి। వెల్లుల్లి ఉల్లిపాయలు పాలు లాంటి తెలుపు రంగు ఆహారంలో ట్యూమర్ల నుండి కాపాడే డాష్ ఉంటాయి। ఆన్సర్ ఫోర్త్ ఆప్షన్ రైట్ ఆన్సర్, అల్లిసన్, అల్లిసన్లు ఉంటాయి। నెక్స్ట్ క్వశ్చన్, ఈ క్రింది వాటిలో సూక్ష్మ మూలకం ఏది? ఈ క్రింది వాటిలో సూక్ష్మ మూలకం ఏది? సూక్ష్మ మూలకం ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్, మెగ్నీషియం, मैग्नीशियम सूक्ष्म पूलकम। नेक्स्ट क्वेश्चन, कैंसर गुंडे जब्बुलु राकुंडा तोड़पड़े विटामिन एदी? कैंसर गुंडे जब्बुलु राकुंडा तोड़पड़े विटामिन एदी? आंसर थर्ड ऑप्शन राइट आंसर, विटामिन डी। कैंसर गुंडे जब्बुलु राकुंडा तोड़पड़ेदी विटामिन डी। नेक्स्ट क्वेश्चन, శాకాహారాలలో లోపించే విటమిన్ ఏది? శాకాహారాలలో లోపించే విటమిన్ ఏది? ఆన్సర్ ఫోర్త్ ఆప్షన్ రైట్ ఆన్సర్, విటమిన్ B12। శాకాహారాలలో లోపించే విటమిన్ B12। నెక్స్ట్ క్వశ్చన్, గర్భిణులకు ఈ విటమిన్ ను ఆహారంలో ఎక్కువగా తీసుకోవాలని సూచిస్తారు। గర్భిణులకు ఈ విటమిన్ ను ఆహారంలో ఎక్కువగా తీసుకోవాలని సూచిస్తారు। ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్, విటమిన్ B9, విటమిన్ B9। నెక్స్ట్ క్వశ్చన్, ఎక్కువ మోతాదులో యాంటీబయాటిక్స్ వాడడం వల్ల పేగులో ఏ విటమిన్ తయారు చేసే బ్యాక్టీరియా నశిస్తాయి? ఎక్కువ మోతాదులో యాంటీబయాటిక్స్ వాడడం వల్ల పేగులో ఏ విటమిన్ తయారు చేసే బ్యాక్టీరియా నశిస్తాయి? आंसर फर्स्ट ऑप्शन राइट आंसर, विटामिन B12। आंसर विटामिन B12। नेक्स्ट क्वेश्चन, शरीर में कणाल अति की उड़ाने कोलाजन सिमेंट पदार्थ पनचे कोलाजन तैयारी की क्रिंद विटामिन अवसर। शरीर में कणाल अति की उड़ाने की कोलाजन सिमेंट पदार्थ पनचे कोलाजन तैयारी की ఈ క్రింది విటమిన్ అవసరం। ఆన్సర్ సెకండ్ ఆప్షన్ రైట్ ఆన్సర్, విటమిన్ సి। కొల్లాజెన్ తయారీకి సి విటమిన్ అవసరం। నెక్స్ట్ క్వశ్చన్, ఈ క్రింది వాటిలో విటమిన్ ఇ ఎందులో సమృద్ధిగా లభిస్తుంది? ఈ క్రింది వాటిలో విటమిన్ ఇ ఎందులో సమృద్ధిగా లభిస్తుంది? ఆన్సర్ सेकंड ऑप्शन राइट आंसर, कालेयम, विटामिन ई कालेयम लो समृद्धिगा लभिस्तुंदी। नेक्स्ट क्वेश्चन, चेपा कालेयम लो मरियु डैरी उत्पत्तुल्लो उंडे मुख्यमैन विटामिन एदी? चेपा कालेयम लो डैरी उत्पत्तुल्लो उंडे मुख्यमैन विटामिन एदी? आंसर विटामिन ए, फर्स्ट ऑप्शन राइट आंसर, विटामिन ए। नेक्स्ट क्वेश्चन, ऑस्टियोपोरोसिस ई विटामिन लोपम वल्ल कलुगुतुंदी? ऑस्टियोपोरोसिस ई विटामिन लोपम वल्ल कलुगुतुंदी? ऑस्टियोपोरोसिस अंटे एमुक मध्य कोल्पोवडम, एमुक मध्य कोल्पोवडम ई विटामिन लोपम वल्ल कलुगुतुंदी? आंसर विटामिन डी, फोर्थ ऑप्शन राइट आंसर, विटामिन डी। नेक्स्ट क्वेश्चन, मొక్కజొన్న ప్రధాన ఆహారంగా తీసుకునే వారిలో పెల్లాగ్ర వ్యాధి సర్వసాధారణం। మొక్కజొన్నలో ఈ క్రింది ఉన్న వాటిలో లోపించేది ఏది? మొక్కజొన్న ప్రధాన ఆహారంగా తీసుకునే వారిలో పెల్లాగ్ర వ్యాధి సర్వసాధారణం। మొక్కజొన్నలో క్రింది ఉన్న వాటిలో లోపించేది ఏది?
आंसर फर्स्ट ऑप्शन राइट आंसर नियासिन, आंसर नियासिन। नेक्स्ट क्वेश्चन, आस्कारबिक आम्लम योका प्रधान वनरु, आस्कारबिक आम्लम योका प्रधान वनरु। आंसर सेकंड ऑप्शन राइट आंसर सिट्रस फलालु, सिट्रस फलालु। नेक्स्ट क्वेश्चन, साल्मन चेपलो मरियु कॉड लिवर नूने लो पुष्कलंगा लभिंचे विटामिन एदि, साल्मन चेपलो मरियु कॉड लिवर लो नूने लो पुष्कलंगा लभिंचे विटामिन एदि। आंसर थर्ड ऑप्शन राइट आंसर विटामिन के। नेक्स्ट क्वेश्चन, राइबोफ्लेविन विटामिन ई क्रिंदि अणुवुलो भागम, राइबोफ्लेविन विटामिन ई क्रिंदि अणुवुलो भागम। आंसर एफएडी फैड। नेक्स्ट क्वेश्चन, विटामिन नियासिन क्रिंदि अणुवुलो भागम, विटामिन नियासिन కింది అణువుల్లో భాగం। ఆన్సర్ థర్డ్ ఆప్షన్ రైట్ ఆన్సర్ NAD ప్లస్, NAD ప్లస్ ఆన్సర్। నెక్స్ట్ క్వశ్చన్, విటమిన్ కే లోపం వల్ల క్రింది పదార్థం యొక్క స్థాయి తగ్గుతుంది, విటమిన్ కే లోపం వల్ల క్రింది పదార్థం యొక్క స్థాయి తగ్గుతుంది। आंसर फर्स्ट ऑप्शन राइट आंसर थ्रोम्बिन। नेक्स्ट क्वेश्चन, ई क्रिंद तेलिपिन ए सम्मेलनालु विटामिन बी सिक्स वर्गानिकि चेंदिनवि, ई क्रिंद तेलिपिन ए सम्मेलनालु विटामिन बी सिक्स वर्गानिकि चेंदिनवि। आंसर फर्स्ट ऑप्शन राइट आंसर फैरिडाक्सिन, फैरिडाक्सिन। नेक्स्ट क्वेश्चन, ए लोहायन विटामिन बी ट्वेल्व द्वारा प्रत्येक बंधिंचबड़ी उंटुंदी, ए लोहायन विटामिन बी ट्वेल्व द्वारा प्रत्येक बंधिंचबड़ी उंटुंदी। आंसर फोर्थ ऑप्शन राइट आंसर कोबाल्ट, आंसर कोबाल्ट। नेक्स्ट क्वेश्चन, नियासिन लोपम ई व्याधि की कारणम अवुतुंदी, नियासिन लोपम ई व्याधि की कारणम अवुतुंदी। आंसर फोर्थ ऑप्शन राइट आंसर पेल्लाग्रा, नियासिन लोपम ई व्याधि की कारणम अवुतुंदी। आंसर पेल्लाग्रा। नेक्स्ट क्वेश्चन, चक्केरलु कोव्वु कोव्वुलु प्रोटीन्ल द्वारा शक्ति पोषकाल नुंडि शक्ति विडुदल चेयडानिकि विटमिन्लु ए विधंगा पनिचेस्तायि, चक्केरलु कोव्वुलु प्रोटीन्ल द्वारा शक्ति पोषकाल नुंडि शक्ति विडुदल चेयडानिकि विटमिन्लु ए विधंगा पनिचेस्तायि। आंसर थर्ड ऑप्शन राइट आंसर को एंजाइमुलगा, को एंजाइमुलगा। नेक्स्ट क्वेश्चन, पालू आकुकूरलू गुड्लू रागुलू अरेटिलो पुष्कलंगा लभिंचे मूलकम, पालू आकुकूरलू गुड्लू रागुलू अरेटिलो पुष्कलंगा लभिंचे मूलकम। आंसर थर्ड ऑप्शन राइट आंसर जिंक, जिंक पुष्कलंगा लभिस्तुंदी। नेक्स्ट क्वेश्चन, यमकलु दंतालो कालुष्यम ई रूपम्लो उंटुंदी, यमकलु दंतालो कालुष्यम ई रूपम्लो उंटुंदी। आंसर कालुष्यम कार्बोनेट, फर्स्ट ऑप्शन राइट आंसर कालुष्यम कार्बोनेट। नेक्स्ट क्वेश्चन, ई क्रिंदि वाटर्लो ఒక్కదానికి తప్ప మిగతా వాటికి కాల్షియం తోడ్పడుతుంది, ఈ క్రింది వాటిలో ఒక్కదానికి తప్ప మిగతా వాటికి కాల్షియం తోడ్పడుతుంది। ఆన్సర్ ఫోర్త్ ఆప్షన్ రైట్ ఆన్సర్ కోళ్ళకి కాల్షియం ను అందించే చేపల పొడి తయారు చేయడానికి, కోళ్ళకి కాల్షియం ను అందించే చేపల పొడి తయారు చేయడానికి। नेक्स्ट क्वेश्चन,
శరీరంలో విటమిన్ డి లోపం వల్ల ఉంటే చిన్న పేగు గోడలు ఈ ఖనిజ మూలాన్ని శోషణం చేసుకోలేవు. శరీరంలో విటమిన్ డి లోపం ఉంటే చిన్న పేగు గోడలు ఈ ఖనిజ మూలకాన్ని శోషణం చేసుకోలేవు. ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్ కాల్షియం. నెక్స్ట్ క్వశ్చన్ గాయం తగిన చోట రక్తం గడ్డ కట్టడానికి తోడ్పడే మూలకం. గాయం తగిన చోట రక్తం గడ్డ కట్టడానికి తోడ్పడే మూలకం. ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్ కాల్షియం. నెక్స్ట్ క్వశ్చన్ కాల్షియం లోపం వల్ల ఈ ఒక్కటి తప్ప అన్ని రుగ్మతలు రావడానికి అవకాశం ఉంది. కాల్షియం లోపం వల్ల ఈ ఒక్కటి తప్ప అన్ని రుగ్మతలు రావడానికి అవకాశం ఉంది. ఆన్సర్ థర్డ్ ఆప్షన్ రైట్ ఆన్సర్ గైటర్. ఆన్సర్ గైటర్. నెక్స్ట్ క్వశ్చన్ గర్భిణీ స్త్రీలలో పిండాభివృద్ధికి ఐరన్తో పాటు ఇది కూడా అవసరం. గర్భిణీ స్త్రీలలో పిండాభివృద్ధికి ఐరన్తో పాటు ఇది కూడా అవసరం. ఆన్సర్ థర్డ్ ఆప్షన్ రైట్ ఆన్సర్ ఫోలిక్ యాసిడ్. ఆన్సర్ ఫోలిక్ యాసిడ్. నెక్స్ట్ క్వశ్చన్ ఆరోగ్యంగా ఉన్న వ్యక్తిలో ఒక క్యూబిక్ మిల్లీలీటర్ రక్తంలో ఎన్ని రక్త కణాలు ఉంటాయి? ఆరోగ్యంగా ఉన్న వ్యక్తిలో ఒక క్యూబిక్ మిల్లీలీటర్ రక్తంలో ఎన్ని ఎర్రక్త కణాలు ఉంటాయి? ఆన్సర్ సెకండ్ ఆప్షన్ రైట్ ఆన్సర్ 4.5 నుండి 5.5 మిలియన్లు. 4.5 నుండి 5.5 మిలియన్ల ఎర్రక్త కణాలు ఉంటాయి. నెక్స్ట్ క్వశ్చన్ ఆకుకూరలు ఖర్జూరం బెల్లంలో సమృద్ధిగా లభించే మూలకం ఏది? ఆకుకూరలు ఖర్జూరం బెల్లంలో సమృద్ధిగా లభించే మూలకం ఏది? ఆన్సర్ సెకండ్ ఆప్షన్ రైట్ ఆన్సర్ ఐరన్. ఆన్సర్ ఐరన్. శరీరంలో ఎర్రక్త కణాలకు ఈ మూలకం ఉపయోగపడుతుంది. శరీరంలో ఎర్రరక్త కణాలకు ఈ మూలకం ఉపయోగపడుతుంది. ఆన్సర్ ఐరన్. ఫోర్త్ ఆప్షన్ రైట్ ఆన్సర్ ఐరన్. నెక్స్ట్ క్వశ్చన్ దంతాలపై ఎనామిల్ ఏర్పడడానికి ఈ ఖనిజం తోడ్పడుతుంది. దంతాలపై ఎనామిల్ ఏర్పడడానికి ఈ ఖనిజం తోడ్పడుతుంది. ఆన్సర్ ఫోర్త్ ఆప్షన్ రైట్ ఆన్సర్ ఫ్లోరిన్. ఆన్సర్ ఫ్లోరిన్. నెక్స్ట్ క్వశ్చన్ ఈ ఖనిజ లోపం వల్ల గర్భిణీ స్త్రీలలో బుద్ధి మాంద్యం గల పిల్లలు జన్మిస్తారు. ఈ ఖనిజ లోపం వల్ల గర్భిణీ స్త్రీలలో బుద్ధి మాంద్యం గల పిల్లలు జన్మిస్తారు. ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్ అయోడిన్. ఆన్సర్ అయోడిన్. నెక్స్ట్ క్వశ్చన్ ఆహారంలో చింతపండు రసాన్ని ఎక్కువగా తీసుకోవడం వల్ల దేహంపై ఈ ఖనిజ ప్రభావాన్ని తగ్గించవచ్చు. ఆహారంలో చింతపండు రసాన్ని ఎక్కువగా తీసుకోవడం వల్ల దేహంపై ఈ ఖనిజ ప్రభావాన్ని తగ్గించవచ్చు. ఆన్సర్ సెకండ్ ఆప్షన్ రైట్ ఆన్సర్ ఫ్లోరిన్. ఆన్సర్ ఫ్లోరిన్. నెక్స్ట్ క్వశ్చన్ అయోడైజ్డ్ ఉప్పు తయారీలో ఉప్పుకు దీన్ని కలుపుతారు. అయోడైజ్డ్ ఉప్పు తయారీలో ఉప్పుకు దీన్ని కలుపుతారు. ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్ పొటాషియం అయోడైడ్. ఆన్సర్ పొటాషియం అయోడైడ్. నెక్స్ట్ క్వశ్చన్ అయోడిన్ 1-2-3 ఐసోటోప్ను దీనికోసం ఉపయోగిస్తారు. అయోడిన్ 1-2-3 ఐసోటోప్ను దీనికోసం ఉపయోగిస్తారు. ఆన్సర్ థర్డ్ ఆప్షన్ రైట్ ఆన్సర్ థైరాయిడ్ గ్రంథి పనితీరు. థైరాయిడ్ గ్రంథి పనితీరు. నెక్స్ట్ క్వశ్చన్ కృత్రిమంగా పండ్లను మగ్గబెట్టడం కోసం ఎసిటలిన్ వాయు ఉత్పత్తిలో దీన్ని వాడతారు. కృత్రిమంగా పండ్లను మగ్గబెట్టడం కోసం ఎసిటలిన్ వాయు ఉత్పత్తిలో దీనిని వాడతారు. ఆన్సర్ థర్డ్ ఆప్షన్ రైట్ ఆన్సర్ కాల్షియం కార్బైడ్.
कैल्शियम कार्बाइड। नेक्स्ट क्वेश्चन, ब्लीचिंग एजेंट का दीन्नी उपयोगिस्तारु, ब्लीचिंग एजेंट का दीन्नी उपयोगिस्तारु। फर्स्ट ऑप्शन राइट आंसर कैल्शियम हाइपोक्लोराइड, आंसर कैल्शियम हाइपोक्लोराइड। नेक्स्ट क्वेश्चन, प्लास्टर ऑफ पेरिस लो ई कैल्शियम सम्मेलनानी उपयोगिस्तारु, प्लास्टर ऑफ पेरिस लो ఈ కాలిష్యం సమ్మేళనాన్ని ఉపయోగిస్తారు. ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్ సల్ఫేట్, ఆన్సర్ సల్ఫేట్. నెక్స్ట్ క్వశ్చన్, ఈ క్రింది మూలకం వాయు రూపంలో లభిస్తుంది, ఈ క్రింది మూలకం వాయు రూపంలో లభిస్తుంది. ఆన్సర్ థర్డ్ ఆప్షన్ రైట్ ఆన్సర్ నైట్రోజన్, ఆన్సర్ నైట్రోజన్. గ్లూకోనియోజెనిసిస్ అంటే ఏమిటి, గ్లూకోనియోజెనిసిస్ అంటే ఆన్సర్ ఫోర్త్ ఆప్షన్ రైట్ ఆన్సర్ చక్కెర కాని ముడి పదార్థాల నుండి గ్లూకోజ్ తయారు కావడం. గ్లూకోనియోజెనిసిస్ అంటే చక్కెర కాని పదార్థాల నుండి గ్లూకోజ్ తయారు కావడం. నెక్స్ట్ క్వశ్చన్, తీవ్ర వ్యాయామం చేసినప్పుడు గ్లైకోలైసిస్ ద్వారా ఏర్పడిన పైరువేట్ దీనిగా పరావర్తనం చెందుతుంది. తీవ్ర వ్యాయామం చేసినప్పుడు గ్లైకోలైసిస్ ద్వారా ఏర్పడిన పైరువేట్ దీనిగా పరివర్తనం చెందుతుంది. ఆన్సర్ థర్డ్ ఆప్షన్ రైట్ ఆన్సర్ పైరువిక్ యాసిడ్, ఆన్సర్ పైరువిక్ యాసిడ్. నెక్స్ట్ క్వశ్చన్, గ్లూకోనియోజెనిసిస్ జరిగే ముఖ్య ప్రదేశం ఏది, గ్లూకోనియోజెనిసిస్ జరిగే ముఖ్య ప్రదేశం ఏది. ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్ కాలేయం, ఆన్సర్ కాలేయం. ఈ ఖనిజం గ్లూకోజ్ జీవక్రియ కోసం అవసరం, ఈ ఖనిజం గ్లూకోజ్ జీవక్రియ కోసం అవసరం. ఆన్సర్ థర్డ్ ఆప్షన్ రైట్ ఆన్సర్ మెగ్నీషియం. నెక్స్ట్ క్వశ్చన్, మానవులు జీర్ణించుకోలేనిది, మానవులు జీర్ణించుకోలేనిది. ఆన్సర్ సెకండ్ ఆప్షన్ రైట్ ఆన్సర్ సెల్యులోజ్, మానవులు జీర్ణించుకోలేనిది సెల్యులోజ్. నెక్స్ట్ క్వశ్చన్, ఈ క్రింది కణాలు శక్తి కోసం పూర్తిగా గ్లూకోజ్పై ఆధారపడతాయి, ఈ క్రింది కణాలు శక్తి కోసం పూర్తిగా గ్లూకోజ్పై ఆధారపడతాయి. ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్ కండర కణాలు, ఆన్సర్ కండర కణాలు. నెక్స్ట్ క్వశ్చన్, ఏ ఖనిజ లోపం వల్ల ఆకలి మందగిస్తుంది, ఏ ఖనిజ లోపం వల్ల ఆకలి మందగిస్తుంది. ఆన్సర్ థర్డ్ ఆప్షన్ రైట్ ఆన్సర్ జింక్. నెక్స్ట్ క్వశ్చన్, సెలీనియం లోపం వల్ల డాష్ కలుగుతుంది, సెలీనియం లోపం వల్ల డాష్ కలుగుతుంది. ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్ క్రాన్స్ వ్యాధి, ఆన్సర్ క్రాన్స్ వ్యాధి. నెక్స్ట్ క్వశ్చన్, మెంకేస్ సిండ్రోమ్ దీని లోపం వల్ల కలుగుతుంది, మెంకేస్ సిండ్రోమ్ దీని లోపం వల్ల కలుగుతుంది. ఆన్సర్ సెకండ్ ఆప్షన్ రైట్ ఆన్సర్ కాపర్ లోపం వల్ల. నెక్స్ట్ క్వశ్చన్, మెదడు రక్త కణాలకు ముఖ్యమైన శక్తి ఈ క్రింది వాటి వల్ల వస్తుంది, మెదడు రక్త కణాలకు ముఖ్యమైన శక్తి ఈ క్రింది వాటి వల్ల వస్తుంది. ఆన్సర్ గ్లూకోజ్, ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్ గ్లూకోజ్. నెక్స్ట్ క్వశ్చన్, ఒక గ్రాము కార్బోహైడ్రేట్ వల్ల ఎంత రసాయన శక్తి విడుదలవుతుంది, ఒక గ్రామ్ కార్బోహైడ్రేట్ వల్ల ఎంత రసాయన శక్తి విడుదలవుతుంది. ఆన్సర్ ఫోర్త్ ఆప్షన్ రైట్ ఆన్సర్
నాలుగు క్యాలరీలు. ఒక గ్రామ్ కార్బోహైడ్రేట్ వల్ల ఎంత రసాయన శక్తి విడుదలవుతుంది? ఆన్సర్ 4 క్యాలరీలు. నెక్స్ట్ క్వశ్చన్, ఇంద్రధనస్సు ఎప్పుడు కనిపిస్తుంది? ఇంద్రధనస్సు ఎప్పుడు కనిపిస్తుంది? ఆన్సర్ 3rd ఆప్షన్ రైట్ ఆన్సర్, వర్షం పడిన తర్వాత కనిపిస్తుంది. ఇంద్రధనస్సు వర్షం పడిన తర్వాత కనిపిస్తుంది. నెక్స్ట్ క్వశ్చన్, సన్ గ్లాసెస్ కు సామర్థ్యం, సన్ గ్లాసెస్ కు సామర్థ్యం. ఆన్సర్ 0, సన్ గ్లాసెస్ కు సామర్థ్యం 0. నెక్స్ట్ క్వశ్చన్, భూమిపై వాతావరణం లేనట్లయితే ఏ సమయంలో అయినా ఆకాశం కనిపించే రంగు? భూమిపై వాతావరణం లేనట్లయితే ఏ సమయంలో అయినా ఆకాశం కనిపించే రంగు? ఆన్సర్ 3rd ఆప్షన్ రైట్ ఆన్సర్, నలుపు. ఆన్సర్ నలుపు. నెక్స్ట్ క్వశ్చన్, ఒక వ్యక్తి ఇంద్రధనస్సును చూస్తున్నప్పుడు ఒక వ్యక్తి ఇంద్రధనస్సును చూస్తున్నప్పుడు ఆన్సర్ 2nd ఆప్షన్ రైట్ ఆన్సర్, వ్యక్తికి వెనక వైపు సూర్యుడు ఉంటాడు, అప్పుడే ఇంద్రధనస్సు కనబడుతుంది. నెక్స్ట్ క్వశ్చన్, ప్రొజెక్టర్లో బల్బు ఫిల్మ్ల మధ్య కుంభాకార కటకాన్ని వాడడానికి కారణం ఏమిటి? ప్రొజెక్టర్లో బల్బు ఫిల్మ్ల మధ్య కుంభాకార కటకాన్ని వాడడానికి కారణం ఏమిటి? ఆన్సర్ 3rd ఆప్షన్ రైట్ ఆన్సర్, ప్రతిబింబం ప్రకాశవంతం కావడానికి. ఆన్సర్ ప్రతిబింబం ప్రకాశవంతం కావడానికి. నెక్స్ట్ క్వశ్చన్, అక్కడక్కడ నల్లని గీతలు ఉండే వర్ణపటం, అక్కడక్కడ నల్లని గీతలు ఉండే వర్ణపటం. ఆన్సర్ శోషణ వర్ణపటం. ఆన్సర్ శోషణ వర్ణపటం. నెక్స్ట్ క్వశ్చన్, వస్తువుపై ఉన్న బార్కోడ్ చదవడానికి ఉపయోగించే కాంతి, వస్తువుపై ఉన్న బార్కోడ్ చదవడానికి ఉపయోగించే కాంతి. ఆన్సర్ 4th ఆప్షన్ లైట్ ఆన్సర్, లేసర్ కాంతి. ఆన్సర్ లేసర్ కాంతి. నెక్స్ట్ క్వశ్చన్, రీపుల్ ట్యాంకుని ఉపయోగించి అధ్యయనం చేయగల కాంతి దృగ్విషయం, రీపుల్ ట్యాంక్ను ఉపయోగించి అధ్యయనం చేయగల కాంతి దృగ్విషయం. ఆన్సర్ 4th ఆప్షన్ రైట్ ఆన్సర్, పై వన్ని, పరావర్తనం వివర్తనం వక్రీభవనం. సో ఆన్సర్ పై వన్ని సరైనది. నెక్స్ట్ క్వశ్చన్, స్ఫటికాల అంతర్నిర్మాణాన్ని తెలుసుకోవడానికి ఉపయోగించే కాంతి దృగ్విషయం, స్ఫటికాల అంతర్నిర్మాణాన్ని తెలుసుకోవడానికి ఉపయోగించే కాంతి దృగ్విషయం. ఆన్సర్ 1st ఆప్షన్ రైట్ ఆన్సర్, వివర్తనం. ఆన్సర్ వివర్తనం. నెక్స్ట్ క్వశ్చన్, మానవ కన్నుకు అత్యంత సూక్ష్మగ్రాహకమైన రంగు, మానవ కన్నుకు అత్యంత సూక్ష్మగ్రాహకమైన కన్ను, సూక్ష్మగ్రాహకమైన కన్ను రంగు, సారీ రంగు. ఆన్సర్ ఆకుపచ్చ. 3rd ఆప్షన్ రైట్ ఆన్సర్. నెక్స్ట్ క్వశ్చన్, ఈ క్రింది వారిలో మొదటిసారిగా లేసర్ నియమాన్ని ప్రతిపాదించినది, ఈ క్రింది వారిలో మొదటిసారిగా లేసర్ నియమాన్ని ప్రతిపాదించినది. ఆన్సర్ టాన్స్. ఆన్సర్ టాన్స్. నెక్స్ట్ క్వశ్చన్, ఒక అణువులో భూస్థాయి కంటే ఉత్తేజిత స్థాయిలో ఎక్కువగా ఎలక్ట్రాన్లు ఉండే స్థితిని ఏమంటారు? ఒక అణువులో భూస్థాయి కంటే ఉత్తేజిత స్థాయిలో ఎక్కువ ఎలక్ట్రాన్లు ఉండే స్థితిని ఏమంటారు? ఆన్సర్ 1st ఆప్షన్ రైట్ ఆన్సర్,
జనాభా విలోమం అంటారు. జనాభా విలోమం. నెక్స్ట్ క్వశ్చన్, కెమెరాలో షట్టర్ చేసే పనిని కంటే పని కంటి యొక్క ఏ భాగంతో పోల్చవచ్చు? కెమెరాలోని షట్టర్ చేసే పనిని కంటి యొక్క ఏ భాగంతో పోల్చవచ్చు? ఆన్సర్ సెకండ్ ఆప్షన్. థర్డ్ ఆప్షన్ రైట్ ఆన్సర్, కనుపాపలు. కెమెరాలో షట్టర్ చేసే పనిని కంటి యొక్క ఏ భాగంతో పోల్చవచ్చు? ఆన్సర్ కనుపాపలు. థర్డ్ ఆప్షన్ రైట్ ఆన్సర్. నెక్స్ట్ క్వశ్చన్, బ్యాక్టీరియాను చూడడానికి ఉపయోగపడే పరికరం ఏది? బ్యాక్టీరియాను చూడడానికి ఉపయోగపడే పరికరం ఏది? ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్, సంయుక్త సూక్ష్మదర్శిని. ఆన్సర్ సంయుక్త సూక్ష్మదర్శిని. నెక్స్ట్ క్వశ్చన్, దూరదర్శన్ని కనుగొన్నది. దూరదర్శన్ని కనుగొన్నది. ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్, గెలీలియో. గెలీలియో. నెక్స్ట్ క్వశ్చన్, అంబులెన్స్ పైన అక్షరాలను తిరగరాసి తన కారణం. అంబులెన్స్ పైన అక్షరాలను తిరగరాసి రాయడానికి కారణం. క్వశ్చన్ మళ్ళీ ఒకసారి, అంబులెన్స్ పైన అక్షరాలను తిరగేసి రాయడానికి కారణం. ఆన్సర్ సెకండ్ ఆప్షన్ రైట్ ఆన్సర్, ముందు ఉన్న వాహనాలను అద్దంలో సరిగ్గా కనిపించడానికి. ముందు ఉన్న వాహనాల అద్దంలో సరిగ్గా కనిపించడానికి. నెక్స్ట్ క్వశ్చన్, మంచు ప్రాంతాలలో తిరిగే వాహనాలకు ఎరుపు నారింజ రంగు హెడ్లైట్లను వాడడానికి కారణం. మంచు ప్రాంతాల్లో ఉండే తిరిగే వాహనాలకు ఎరుపు నారింజ రంగు హెడ్లైట్ వాడడానికి కారణం. ఆన్సర్ సెకండ్ ఆప్షన్ రైట్ ఆన్సర్, మిగతా రంగుల కంటే ఎక్కువ దూరం చెదిరిపోకుండా ప్రయాణిస్తాయి. మిగతా రంగుల కంటే ఎక్కువ దూరం చెదిరిపోకుండా ప్రయాణిస్తాయి. నెక్స్ట్ క్వశ్చన్, కటక సామర్థ్యాన్ని కొలిచే యూనిట్. కటక సామర్థ్యాన్ని కొలిచే యూనిట్. ఆన్సర్ థర్డ్ ఆప్షన్ రైట్ ఆన్సర్, డయాప్టర్లు. ఆన్సర్ డయాప్టర్లు. నెక్స్ట్ క్వశ్చన్, మానవుని కన్ను ఒక సెకను కాలంలో విడివిడిగా చూడగల గరిష్ట చిత్రాల సంఖ్య. మానవుని కన్ను ఒక సెకను కాలంలో విడివిడిగా చూడగల గరిష్ట చిత్రాల సంఖ్య ఎంత? ఆన్సర్ ఫోర్త్ ఆప్షన్ రైట్ ఆన్సర్, 16. ఆన్సర్ 16. నెక్స్ట్ క్వశ్చన్, వక్రీభవనం వల్ల పగలు సమయం ఉండాల్సిన దానికంటే. వక్రీభవనం వల్ల పగలు సమయం ఉండాల్సిన దానికంటే. ఆన్సర్ ఫోర్త్ ఆప్షన్ రైట్ ఆన్సర్, 4 నిమిషాలు పెరుగుతుంది. వక్రీభవనం వల్ల పగలు సమయం ఉండాల్సిన దానికంటే 4 నిమిషాలు పెరుగుతుంది. నెక్స్ట్ క్వశ్చన్, మెరుగుపెట్టిన వజ్రం మెరవడానికి కారణం ఏమిటి? మెరుగుపెట్టిన వజ్రం మెరవడానికి కారణం ఏమిటి? ఆన్సర్ థర్డ్ ఆప్షన్ రైట్ ఆన్సర్, సంపూర్ణాంతర పరావర్తనం. ఆన్సర్ సంపూర్ణాంతర పరావర్తనం. నెక్స్ట్ క్వశ్చన్, వేసవిలో నల్లటి రోడ్డుపై నీరు ఉన్నట్లుగా అనిపించడానికి కారణం ఏమిటి? వేసవిలో నల్లటి రోడ్డుపై నీరు ఉన్నట్లు అనిపించడానికి కారణం ఏమిటి? ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్, సంపూర్ణాంతర పరావర్తనం. ఆన్సర్ సంపూర్ణాంతర పరావర్తనం. నెక్స్ట్ క్వశ్చన్, ఎదురెదురుగా ఉంచిన 2 సమతల దర్పణాల మధ్య నిలుచున్న వ్యక్తి చూడగల ప్రతిబింబాల సంఖ్య. ఎదురెదురుగా ఉంచిన 2 సమతల దర్పణాల మధ్య నిలుచున్న వ్యక్తి చూడగల ప్రతిబింబాల సంఖ్య ఎంత? ఆన్సర్ ఫోర్త్ ఆప్షన్ రైట్ ఆన్సర్, అనంతం. ఆన్సర్ అనంతం. నెక్స్ట్ క్వశ్చన్, సూర్యోదయం కంటే ముందే వెలుగు రావడానికి కారణం. సూర్యోదయం కంటే ముందే వెలుగు రావడానికి కారణం. ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్, వక్రీభవనం. ఆన్సర్ వక్రీభవనం.
नेक्स्ट क्वेश्चन पात्रनु नीति तो निंपबड़ी दाने लोतु वास्तव कंटे तक्कुवगा कनिपिंचडानिकि कारणमेमिटि पात्रनु नीति तो निंपिनप्पुडु दाने लोतु कंटे वास्तव कंटे तक्कुवगा कनिपिंचडानिकि कारणमेमिटि आंसर फर्स्ट ऑप्शन राइट आंसर वक्रीभवन पात्रनु नीति तो निंपिनप्पुडु दाने लोतु वास्तव कंटे तक्कुवगा कनिपिंचडं कारणं वक्रीभवन नेक्स्ट क्वेश्चन नीलि वायुवु अनि देनिनि अंटारु नीलि वायुवु अनि देनिनि अंटारु आंसर फोर्थ ऑप्शन राइट आंसर वाटर गैस नेक्स्ट क्वेश्चन नीटिलो निल्व चेसे मूलकं एदि नीटिलो निल्व चेसे मूलकं एदि आंसर थर्ड ऑप्शन राइट आंसर फास्फरस आंसर फास्फरस नेक्स्ट क्वेश्चन सिमेंट को जिप्सम कलपड़ा की कारण सिमेंट को जिप्सम कलपड़ा की कारण आंसर सेकंड ऑप्शन राइट आंसर नीर कल प्रारंभ दशो नेम्मदिगा सेटिंग जरपा की तोडपड़ती नेक्स्ट क्वेश्चन వాహనాల అద్దాలు బుల్లెట్ ప్రూఫ్ గ్లాస్ తయారీకి ఉపయోగపడే గాజు ఏది వాహనాల అద్దాలు బుల్లెట్ ప్రూఫ్ గ్లాస్ తయారీకి ఉపయోగపడే గాజు ఏది ఆన్సర్ ఫోర్త్ ఆప్షన్ రైట్ ఆన్సర్ సేఫ్టీ గ్లాస్ ఆన్సర్ సేఫ్టీ గ్లాస్ నెక్స్ట్ క్వశ్చన్ ఫోటో ప్రమిక్ గ్లాసులలో ఉండే పదార్థం ఫోటో క్రోమిక్ క్రోమిక్ గ్లాసులలో ఉండే పదార్థం फोटो क्रोमिक ग्लास उड़े पदार्थम आंसर फर्स्ट ऑप्शन राइट आंसर सिल्वर ब्रोमाइड सिल्वर ब्रोमाइड नेक्स्ट क्वेश्चन सिंदूर वर्णम कांतिनी इच्छे टपाकायल्लो उड़े सम्मेलनम ये मूलकानिकि चेंदिनदि सिंदूर वर्णम कांतिनी इच्छे टपाकायल्लो उड़े सम्मेलनम ये मूलकानिकि चेंदिनदि आंसर फोर्थ ऑप्शन राइट आंसर ट्रांसनियम आंसर ट्रांसनियम नेक्स्ट क्वेश्चन वेड़ी गाजुनु निम्मदिगा चल्लार्चे प्रक्रियकु गल पेरु वेड़ी गाजुनु निम्मदिगा चल्लार्चे प्रक्रियकु गल पेरु आंसर फर्स्ट ऑप्शन राइट आंसर अनीलिंग आंसर अनीलिंग नेक्स्ट क्वेश्चन गाजु ओक मंची गाजु मंची इंसुलेटर आंसर इंसुलेटर गाजु मंची इंसुलेटर नेक्स्ट क्वेश्चन लेड पेंसिल लो उंडनिदि लेड पेंसिल लो उंडनिदि आंसर फर्स्ट ऑप्शन राइट आंसर लेड लेड पेंसिल लो उंडनिदि लेड नेक्स्ट क्वेश्चन मंचु नीरुगा मारनप्पुडु मंचु नीरुगा मारनप्पुडु आंसर थर्ड ऑप्शन राइट आंसर घन परिमाणम तग्गुतुंदि मंचु नेरुगा मारनप्पुडु घन परिमाणम तग्गुतुंदि नेक्स्ट क्वेश्चन मुनिसिपल नीरु शुद्धि चेसे प्रक्रिय मुनिसिपल नीरु शुद्धि चेसे प्रक्रिय आंसर फर्स्ट ऑप्शन राइट आंसर क्लोरिनेशन आंसर क्लोरिनेशन नेक्स्ट क्वेश्चन परिशुद्ध स्थितिलो ये द्रवं विद्युत वाहकंगा पनिचेस्तुंदी आंसर सेकंड ऑप्शन राइट आंसर पादरसम आंसर पादरसम नेक्स्ट क्वेश्चन गोल्लु वेंट्रिकलु कालिनप्पुडु दुर्वासन रावडानिकी कारणमैन मूलकं एदि गोल्लु वेंट्रिकलु कालिनप्पुडु दुर्वासन रावडानिकी कारणमैन మూలకం ఏది ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్ సల్ఫర్ నెక్స్ట్ క్వశ్చన్ అధిక ఉష్ణోగ్రత వెల్డింగ్ లో ఉపయోగించేది అధిక ఉష్ణోగ్రత గత వెల్డింగ్ లలో ఉపయోగించేది ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్ ఆక్సిజన్ ఎసిటలిన్ జ్వాల
ఆక్సిజన్, ఎసిటలిన్, జాల. నెక్స్ట్ క్వశ్చన్, శిలల్లోను ఖనిజాల్లోను ఎక్కువ భాగం ఉండే మూలకం. శిలల్లోను ఖనిజాల్లోను ఎక్కువ భాగం ఉండే మూలకం. ఆన్సర్ సెకండ్ ఆప్షన్ రైట్ ఆన్సర్ సిలికాన్. ఆన్సర్ సిలికాన్. నెక్స్ట్ క్వశ్చన్, లోహాలలాగా తలతల మెరిసే అలోహం. లోహాలలాగా తలతల మెరిసే అలోహం ఏది? ఆన్సర్ నెక్స్ట్ క్వశ్చన్, సముద్రపు నీటి నుండి ఉప్పును సంగ్రహించే వారిలో కనిపించే వ్యాధి. సముద్రపు నీటి నుండి ఉప్పును సంగ్రహించే వారిలో కనిపించే వ్యాధి. ఆన్సర్ థర్డ్ ఆప్షన్ రైట్ ఆన్సర్ పై రెండు, గాయిటర్ మరియు శ్వాస సంబంధ వ్యాధులు. గాయిటర్ మరియు శ్వాస సంబంధ వ్యాధులు. నెక్స్ట్ క్వశ్చన్, సూపర్ హలోజన్ అని దేనికి పేరు? సూపర్ హలోజన్ అని దేనికి పేరు? ఆన్సర్ ఫోర్త్ ఆప్షన్ రైట్ ఆన్సర్ ఫ్లోరిన్. నెక్స్ట్ క్వశ్చన్, సౌరశక్తిని విద్యుత్ శక్తిగా మార్చడానికి ఉపయోగించే సోలార్ ప్యానెల్లో ఉండే మూలకం ఏది? ఆన్సర్ ఫస్ట్ ఆప్షన్ రైట్ ఆన్సర్ సిలికాన్. నెక్స్ట్ క్వశ్చన్, పేలుడు పదార్థాలు సాధారణంగా. పేలుడు పదార్థాలు సాధారణంగా. ఆన్సర్ ఫోర్త్ ఆప్షన్ రైట్ ఆన్సర్ నైట్రో సమ్మేళనాలు. నైట్రో సమ్మేళనాలు. నెక్స్ట్ క్వశ్చన్, ముత్యాలు రసాయనికంగా. ముత్యాలు రసాయనికంగా. ఆన్సర్ సెకండ్ ఆప్షన్ రైట్ ఆన్సర్ కాల్షియం కార్బోనైట్. ఆన్సర్ కాల్షియం కార్బోనైట్. నెక్స్ట్ క్వశ్చన్, సురేకారం అని దేన్ని అంటారు? సురేకారం అని దేన్ని అంటారు? ఆన్సర్ థర్డ్ ఆప్షన్ రైట్ ఆన్సర్ పొటాషియం నైట్రేట్. పొటాషియం నైట్రేట్. నెక్స్ట్ క్వశ్చన్, గన్ పౌడర్ కలిగి ఉండే పదార్థం ఏది? గన్ పౌడర్ కలిగి ఉండే పదార్థం ఏది? ఆన్సర్ పై వన్ని, పొటాషియం నైట్రేట్, సల్ఫర్, చార్కోల్. నెక్స్ట్ క్వశ్చన్, స్పృహ తప్పిన వారికి స్పృహ తెప్పించడానికి వాడే స్మెల్లింగ్ సాల్ట్ ఏది? ఆన్సర్ థర్డ్ ఆప్షన్ రైట్ ఆన్సర్ అమోనియం కార్బోనేట్. నెక్స్ట్ క్వశ్చన్, కటకాలు పటకాలలో ఉపయోగించే గాజు ఏది? కటకాలు పటకాలలో ఉపయోగించే గాజు ఏది? ఆన్సర్ సెకండ్ ఆప్షన్ రైట్ ఆన్సర్ ప్లింట్ గాజు. ప్లింట్ గాజు. ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని ఇలాంటి వీడియోస్ పొందడం కోసం నా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.